바가지 정성수 헛간 벽에 바가지가 걸려있다. 속에는 곰팡이가 슬고 한쪽 귀는 떨어져 나갔다. 세월에 부대낀 흔적이다. 쌀을 담을 때는 쌀바가지였다가 물을 풀 때는 물바가지였다가 이웃집에서 소금을 꿔올 때는 소금바가지였던 어머니의 바가지. 어머니는 그 바가지를 들고 논밭으로 달려갔다. 곡식을 가득 담아오는 발걸음은 가벼웠으리라. 빈 바가지로 돌아올 때는 가슴 속에서 바람소리가 났으리라. 어머니의 바가지는 고생 바가지였다. 그러나 햅쌀을 가득 담아 손으로 쓰륵쓰륵 휘저으며 씻어 지은 고봉밥 한 그릇. 그 밥을 먹고 자랐으니 어머니 감사합니다. 어머니의 바가지 덕에 돼지처럼 살이 뒤룩뒤룩 쪄서 오늘도 시장 바닥 같은 세상에서 삶의 바가지를 쓰고 더듬어 길을 가고 헤매어 길을 옵니다.